চাইরটা বস্তুর কসম খাইয়া, চাইরটা জিনিসর কসম খাইয়া আল্লায় কইতরা, আমি মানব জাতিরে সবচাইতে সুন্দর করি বানাইছি। সুবহানাল্লাহ কও। মানুষ যে সবচেয়ে সুন্দর, এই ব্যাপারে একটা ঘটনা তফসিরর কিতাবর মধ্যে উল্লেখ করতরা আল্লামা কুরতুবী রহমতুল্লাহ আলাইহি। খলিফা আবু জাফর মনসুরর জমানাত ঈসা ইবনে মুসা হাশিমি নামে একজন ব্যক্তি যাইন বাদশার খাস মানুষ অকলর মধ্যে থাকি একজন। তো একবার রাইত বিবিরে নিয়া ঘরর বাইরে বইছইন, গফসফ করতরা, ফুর্তি করতরা, পৃথিবীর সুন্দরতা নিয়া আলোচনা করতরা। দেখো চন্দ্র কত সুন্দর, সূর্য কত সুন্দর, নক্ষত্র কত সুন্দর, আল্লাহর সৃষ্টি কত সুন্দর। এই আলোচনা করতে করতে এক পর্যায়ে হঠাৎ বিবিরে কই দিলা, "أنت طالق ثلاثا إن لم تكوني أحسن من القمر।" হে বিবি, আমি তুমারে তিন তালাক দিলাম, যদি তুমি এই চন্দ্রর থেকে সুন্দর না হইতায় পারো। আল্লাহু আকবার, জোরে করি কও আল্লাহু আকবার। বিবিয়ে কইলা, এখানো তো আর বওয়ার কুনু সুযোগ নাই, স্বামীর ধারো বওয়ার আর কুনু সুযোগ আছে? কারণ চান থাকি সুন্দর না অইলে আমি তুমারে তিন তালাক দিলাম, তো আমি চান থাকি কুনু সুন্দর অইতাম পারবো? বিবি উঠিয়া লগে লগে পর্দার আড়ালে গেলা গিয়া। ঈসা ইবনে মুসা হাশিমি চিন্তাত পড়ি গেলা, দেখুন কিতা করলাম, তালাক তো দিলাইলাম বেটিরে। আছে না আমরার মাঝে কিছু মানুষ তালাক দিয়া চিন্তা করে, কিতা করলাম? বাদ দিতে দেরি করছে, দরজা খুলিয়া দিতে দেরি করছে, দিছে এক লগে তিন তালাক। বাদে হুতিয়া চিন্তা করলো, কিতা করলাম রে? কাইল সকালে আমারে বাদ বাড়িয়া রান্দিয়া দিত কিগে, আমার হুরুতা চাইতো কিগে, আর গরু দীর্ঘা দিত কিগে? এখন তিন তালাক দিয়াও কিছু মানুষ আছে, ফতুয়া খুজা, কুনু কিন্দি বিয়া অখান টিকানি যায়। ইলাও মানুষ সমাজো আছে না নাই? বাবাজিরা কিতা? ই হালালর কুনু চিন্তাত নাই, কুনু মতে বউ নি আবার বানানি যায়। ই মরার পরে যেতা অইবো, কবরো গেলে এমনেও কিচ্ছু অইবো, ইবাজু বাদে, আগে অনো বাঁচা যায় কিনা। এইভাবে দৌড়াত্তিয়া তিন তালাক দিবার জন্য ইসলামর কুনু তো পারমিশন নাই। তালাক দিতে অইলে একটা পদ্ধতি আছে। আপনার বিবিয়ে বাদ দিতে দেরি করছে, আপনে তালাক দিলেন। দরজা খুলি দিতে দেরি করছে, তালাক দিলেন। অথচ ইসলামে কর, আপনার বিবি যদি ইসলাম মানে না, ইসলামর হুকুম মানে না, আপনে স্বামী আপনার হুকুম মানে না, আপনার যদি বিরোধিতা করে, তো প্রথমে আপনে নসিহত করউক্কা, নসিহত করউক্কা, বুঝাউক্কা। যদি কিছু নসিহত আর বুঝানির পরেও সংশোধন অয় না, তে আপনে বিবির বিছনা আলাদা করি দেউক্কা, আপনে আলাদা অই যাউক্কা। কতদিন থুড়া হরি হরি ঘুমাইলে হয়তো মহব্বত পয়দা অইতে পারে, দরবার শেষ অই যিতে পারে। এরপরেও যদি সংশোধন অয় না, কিছু শাসন করো, বরুয়া বাঁশ দি শাসন না, এমন বাড়ি মারছে মাথা বেরিয়া ফাটাই দিছে। মুসলমান বাবারা, বিবিরে শাসন করতা কিলা তাও ইসলামে কইয়া দিছে। এমন ভাবে আপনে শাসন করতা, হালকা ফাইজন দিয়া আতর মধ্যে অইতো, ফাটিতো না, ফুলিতো না, ফাটিতো না, ফুলিতো না। ও পয়লাও বক্সিন মারে কপাল বেরিয়া, এর বাদে ফিটিত মারে। উরাতো মারা, ফিটিত মারা, গালো মারা, মাথাত মারা, এটা জায়েজ নায়। ইসলামী শরিয়া মোতাবিক আপনার বিবিরে আপনে এইভাবে শাসন করতে পারতা নায়, গালো মারবা, ফিটিত মারবা, মাথাত মারবা। তো আপনে হালকা পাতলা শাসন করউক্কা, এরপরেও যুদি সংশোধন অয় না, তো অ পক্ষর থাকি দুই তিনজন, অ পক্ষর থাকি দুই তিনজন বইয়া সংশোধন করউক্কা। এর বাদেও যুদি অয় না, আরো কিছুদিন অপেক্ষা করিয়া অয় না যুদি, তে আপনে এক তালাক দেউক্কা। আবউ তো আপনার বউ রইছে। আরো কতদিন দেখউক্কা, সংশোধন অয় না, তে আরেক তালাক দেউক্কা। আবউ আপনার বিবি রইছে। এইভাবে ইসলামে পদ্ধতি দিয়া দিছে। বাদ দিতে দেরি করলে কেনে কইয়াও দি দিছে একলগে তিনোখান। আর বাদর দিন যায়, এতে যায় যাউকগি টেকা 2000, মানু আরো দুগ্গু শরিক বানাইয়া, সাক্ষী বানাইয়া, বেইমানি করিয়াও চায় বিয়া টিকাইলাইতো। কও নাউজুবিল্লাহ। মুসলমান বাবারা আমার, ভাইয়াইন অকল, তো কওয়াত আছলাম, ঈসা ইবনে মুসা হাশিমি রইসও কই দিছইন যে চান থাকি সুন্দর না অইলে তিন তালাক দিলাম, বাদে পড়ছইন টেনশনো, করলাম কিতা? কুনু মতে রাইত গেছে, বিবি আলাদা অই গেছইন, পর্দার আড়ালে গেছইন গিয়া। সকালে ফজর পড়িয়াউ খলিফা আবু জাফর মনসুরর খেদমতো গিয়া কইলা, "বাদশা জাহাপানা, হে আমিরুল মুমিনিন, আমি তো বড় ঘটনা করি দিছি।" বলে, "কিতা করছো?" বলে, "বউ তালাক দিলাইছি।" "কিলা তালাক দিছো?" বলে, "কইছি, চান থাকি সুন্দর না অইলে তিন তালাক দিলাম তুমারে। এখন আমার উপায়টা কিতা তুরা দেখো চাই।" খলিফা আবু জাফর মনসুর সমস্ত মুফতিয়ানে কেরাম অকলরে জমা করলা, জমা করিয়া কইলা, "দেখো চাইন, আমার ঈসা ইবনে মুসা হাশিমির বিবি তালাক অইগেছে নি?" ও মুসলমান, মুফতিয়ানে কেরাম অকলে ফতোয়া দিয়া দিলা, ঈসা ইবনে মুসার বিবি তালাক হয়ে গেছে, কারণ একজন মহিলা চন্দ্র থেকে সুন্দর হইতে পারে না। রায় ঘোষণা যখন হয়ে গেল, খলিফা আবু জাফর মনসুরে তাকাইয়া দেখইন কুনাবায় একজন আলিমে দ্বীন বসা, কুনু মাত কথা নাই, আনামাতি বই রইছে। ইমামে আজম, আমরার ইমাম, ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহির শাগরিদ। সুবহানাল্লাহ কও। বাদশা মনসুরে কইলা, "ওবা, তুমি কিচ্ছু কও না কেনে? রায় তো অইগেলো, ই বেটার বিবি তালাক অইগেছে, তুমার কুনু মত নাই নি? তুমার কুনু ফয়সালা নাই নি, কওয়ার কিচ্ছু নাই নি?" বলে, "আমি কইতাম নি?" বলে, "কউক্কা।" বলে, "আমি কইয়ার ঈসা ইবনে মুসা হাশিমির বিবি তালাক অইছে না।" সুবহানাল্লাহ কও। তোরা জোরে করি কও সুবহানাল্লাহ। কিছু মুফতি অকলে কইলা, "ইটা কিতা কয় বেটা?" আরো কিছু কইলা, "ই বেটা ইমাম আবু হানিফার শাগরিদ।" সুবহানাল্লাহ কও, অইতে পারে। তো তারা কইলা, "কিভাবে তালাক অইলো না, বুঝলাম না ব্যাপারটা, তালাক অইলো না কিলা, আপনে বুঝাইয়া দেইন।" ইমামে আজম আবু হানিফা রহমতুল্লাহ আলাইহির শাগরিদ উপস্থিত উলামায়ে কেরাম, মুফতিয়ানে কেরাম অকলরে ডাক দিয়া কইলা, খলিফা আবু জাফর মনসুররে ডাক দিয়া কইলা, "ও বাদশা মনসুর, আল্লাহ পাক রব্বুল আলামিন কোরআনে কারীমর মধ্যে চাইরটা জিনিসর কসম খাইয়া কইতরা। এক নম্বরে আল্লাহ পাক রব্বুল আলামিন বলেন, ওয়াত্তিন, আঞ্জির ফলর গাছর কসম।" কও সুবহানাল্লাহ। ওয়াজ্জাইতুন, জৈতুন ফলর গাছর কসম। এই দুইটা ফল বড় দামি, আল্লাহর কাছে বড় দামি, আল্লাহর কাছে বড় প্রিয়। দুনিয়াত দামি, মুসলমান, ইটা জেসাখান অয় না, লালাবাজার অয় না, কৃষ্ণপুর অয় না, ইটা ভারতবর্ষর যে কুনু জাগাত অয় না। এই ফলটা বেশিরভাগ মুলকে শামর মধ্যে হয়। মুসলমান বাবারা, মুলকে শামর মধ্যে বড় বড় নবী অকলর আগমন ঘটেছে। ইব্রাহিম খলিলুল্লাহ সেই জাগার মধ্যে মুকিম ছিলেন। আল্লাহ পাক সেই দিকে ইশারা করিয়া বলেন, "ওয়াত্তিনি ওয়াজ্জাইতুন", আঞ্জির ফলর গাছর কসম, জৈতুন ফলর গাছর কসম। কও সুবহানাল্লাহ, জোরে কও সুবহানাল্লাহ। মুসলমান বাবারা, 3 নম্বরে আল্লাহ পাক বলেন, "ওয়া তুরি সিনিন", তুর পাহাড়র কসম, তুরে সাইনা যে পাহাড়র মধ্যে জালিলুল কদর পয়গম্বর মুসা আলাইহিস সালাতু ওয়াস সালামর সঙ্গে আল্লাহর গফসফ হয়েছিল। কও সুবহানাল্লাহ। 4 নম্বরে আল্লাহ পাক বলেন, "ওয়া হাযাল বালাদিল আমিন", আমিনওয়ালা শহরর কসম, মক্কাতুল মুকাররমা, যেই শহরর মধ্যে পৃথিবীর শ্রেষ্ঠ গ্রন্থ আল কোরআন, কোরআনে কারীম অবতীর্ণ করা অইছে। জোরে কও সুবহানাল্লাহ। যেই শহরর মধ্যে আল্লাহ পাক রব্বুল আলামিন তামাম আম্বিয়ায়ে কেরামগণর ভিতরে শ্রেষ্ঠ পয়গম্বর মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে প্রেরণ করছইন। কও সুবহানাল্লাহ। এই চাইরটা জিনিসর কসম আল্লাহ পাক রব্বুল আলামিনে খাইতরা। আপনাদের মনো প্রশ্ন আইতে পারে, আল্লাহ কসম খাইলা কেনে? ও মুসলমান, আল্লাহ কুনু কথা কওয়ার সময় কসম খাওয়ার কুনু প্রয়োজন নাই, কিন্তু আমরা দেখি কোরআনে কারীমর বিভিন্ন জায়গার মধ্যে আল্লাহ গুরুত্বপূর্ণ কিছু কথা পেশ করার সময় কসম খাইছইন। ও মুসলমান, আল্লাহর কসম খাওয়ার কুনু প্রয়োজন নাই, তারপরেও দুনিয়ার মধ্যে আল্লাহ পাক তার বন্দারে শান্তি দেওয়ার জন্য, ইতমিনান দেওয়ার জন্য, কথাটার গুরুত্ব বুঝাইবার জন্য কোরআনে কারীমর জাগায় জাগায় আল্লাহ পাক কসম খাইয়া গুরুত্বপূর্ণ কথা কইছইন। কও সুবহানাল্লাহ। জোরে কও না সুবহানাল্লাহ। আপনারা সুবহানাল্লাহ কইতে যে অসুবিধা অয়, আমি বুঝলাম না। একবার সুবহানাল্লাহ কইলে, একবার সুবহানাল্লাহ কইলে কত সওয়াব জানো? আল্লাহ পাক জান্নাতর ভিতরে এমন একটা ফলর গাছ লাগাইয়া দেইন, যেই গাছর ছায়ার এক সাইড থাকি আরেক সাইডো একটা ঘোড়া যদি দ্রুত বেগে 70 বছর দৌড়ায়, ও গাছর ছায়ার এক ধার থাকি আরেক ধারো গিয়া পৌঁছিতে পারতো না। সুবহানাল্লাহ। এর বাদেও সুবহানাল্লাহর আওয়াজ বড় অইছে না, অত সওয়াব পাওয়ার বাদে। পয়গম্বর সুলাইমান আলাইহিস সালাতু ওয়াস সালামে তান তখ্ত লইয়া যাইতরা 9 মাইল উপরে দিয়া। এক মরুভূমি এলাকা অতিক্রম করিয়া যাইতরা, তলে এক আল্লাহর বন্দা, বৃদ্ধ মানুষ, একজন আবিদ, যেমতে দেখছইন 9 মাইল উপরেদি যার, কুনু ড্রাইভার ডুইভার লাগে না, তেলও নাই, ইঞ্জিনও নাই, কিচ্ছু নাই। তলে থাকি কইছইন, "সুবহানাল্লাহ।" এই আওয়াজ পাওয়ার সাথে সাথে পয়গম্বর সুলাইমান তখ্তরে অর্ডার দিছইন, "নিচে লাম।" নিচে যেমতে লামা শুরু করছে, বুড়া বেটা চিন্তা শুরু করছে, কুন ভুল করলাম না কিতা, আরো কুনু বিপদ আইলো না কিতা। সুবহানাল্লাহ কইয়া এখন দেখি কেন লামিয়া আমার ধারে দিয়া আইলো। একবারে ধারো আইয়া দম লইছে। এই আবিদ আল্লাহর বন্দায় কাঁপা শুরু করছে। পয়গম্বর সুলাইমান আলাইহিস সালাতু ওয়াস সালাম কিছু মানুষ পাঠাই দিয়া কইলা, "যাও, এই বৃদ্ধরে উঠাই আনো।" মুসলমান বাবারা, পয়গম্বর সুলাইমান আলাইহিস সালাতু ওয়াস সালামর নিকটে আনা হলো। আল্লাহর বন্দায় জারে জারে কান্দা শুরু করছইন, "হুজুর, আমার কুনু ভুল অইছে নি, যদি অইয়া থাকে আমারে ক্ষমা করিয়া দেও। আমি জানি না আপনার জাহাজ উপরেদি যার, যাওয়াটা দেখিয়া এত মজা লাগছে, আল্লাহর কুদরত দেখিয়া সুবহানাল্লাহ কইলাইছি। পয়গম্বর সুলাইমান, যদি আমার ভুল অয় দয়া করি আমারে মাফ করি দেও।" ও মুসলমান, পয়গম্বর সুলাইমান আলাইহিস সালাতু ওয়াস সালাম ডাক দিয়া বলেন, "ও আল্লাহর বান্দা, তুমার কুনু ভুল হয় নাই, কুনু ত্রুটি হয় নাই। তুমি কি জানো, তুমি যে একবার সুবহানাল্লাহ পড়ছো, এই সুবহানাল্লাহর কত দাম, কত দাম?" বলে, "না।" বলে, "ওই যে সুলাইমানর তামাম পৃথিবীর বাদশাহী দেখরায়, আল্লাহ পাক রব্বুল আলামিন যে বাদশাহী দান করছইন, আপনার জাহাজ 9 মাইল উপরেদি উড়িয়া যায়, যেখানো কুনু ড্রাইভারর প্রয়োজন হয় না, তেলর প্রয়োজন হয় না, যেই জাহাজর মধ্যে কুনু ইঞ্জিনর প্রয়োজন হয় না। এত বড় দৌলত আল্লাহ পাক রব্বুল আলামিন দান করছইন। ওই তামাম দৌলত, তামাম পৃথিবীর চাইতে আমার আল্লাহর কাছে একবার সুবহানাল্লাহর দাম বেশি। সুবহানাল্লাহ কও। আপনারা আরেকবার মনোযোগী, কিতা অইলো? হ্যাঁ, জিকির করো, লা ইলাহা ইল্লাল্লাহ। ঠিক করবা, আপনারা মাতিবা না, জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হুনা যার নি এখন? অগুত মাতিলে হুনা যায় না? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। জোরে জোরে, লা ইলাহা। আল্লাহ আল্লাহ, کیا مبارک نام ہے، اللہ اللہ، عاشقوں کا کام ہے، اللہ اللہ، کیا مبارک نام ہے، اللہ اللہ، عاشقوں کا کام ہے، لا الہ الا اللہ۔ জোরে জোরে, লা ইলাহা। কিছু কিছু আগে দিয়া গো, ফাহুঙ্গুর মারি দেও ইয়া। জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। তো বলতেছিলাম, আল্লাহ পাক রব্বুল আলামিন চাইরটা জিনিসর কসম খাইতরা। والتين, আঞ্জির ফলর গাছর কসম। والزيتون, জাইতুন ফলর গাছর কসম। وطور سينين, তুরে সাইনা, তুর পাহাড়র কসম। وهذا البلد الأمين, আমিন ওয়ালা শহরর কসম। এই চাইরটা জিনিসর কসম খাইয়া আল্লাহ পাক রব্বুল আলামিনে ফরমাইন, لقد خلقنا الإنسان في أحسن تقويم। আল্লাহ পাক রব্বুল আলামিন বলেন, চাইরটা জিনিসর কসম খাইয়া আল্লাহ পাক বলেন, আমি মানব জাতিরে 18,000 মখলুকাতর ভিতরে সবচাইতে সুন্দর করি বানাইছি। কও সুবহানাল্লাহ। ইমামে আজম আবু হানিফা রহমাতুল্লাহ আলাইহির শাগরিদ ফতোয়া দিয়া দিলা, ও মুফতিয়ানে কেরাম, খলিফা আবু জাফর মনসুর, আল্লায় এই সূরার মধ্যে চাইরটা জিনিসর কসম খাইয়া কইতরা, পৃথিবীর সব মখলুকর চাইতে সুন্দর করি আল্লায় মানুষ বানাইছইন। পৃথিবীর সব মখলুকর চাইতে মানুষ যদি সুন্দর হয়, ওই আল্লাহর মখলুকর ভিতরে মাটি তো আল্লাহর মখলুক, আসমান তো আল্লাহর মখলুক, গরু, ছাগল, মহিষ ইত্যাদি আল্লাহর মখলুক, চন্দ্র, সূর্য, গ্রহ, নক্ষত্র আল্লাহর মখলুক। 18,000 মখলুকাতর ভিতরে মানুষ যদি সুন্দর হয়, তাহলে বুঝা গেল চন্দ্রর চাইতে মানুষ সুন্দর। এই জন্য ঈসা ইবনে মুসা হাশিমির বিবি তালাক হয় নাই। কও সুবহানাল্লাহ। মুসলমান বাবারা আমার, ভাইয়াইন অকল, এত সুন্দর করি আল্লাহ তুমারে আমারে বানাইছইন। চেহারার দিকে তাকাইয়া দেখো, এত সুন্দর দুইটা চোখ, এত সুন্দর দুইটা কান, এত সুন্দর দুইটা হাত। এমন ভাবে আর কুনু প্রাণী এই দুনিয়ার মধ্যে আল্লাহ বানায় নাই। আমরা দুনিয়ার যখন সুন্দর হরিণ যাইতে দেখি, পাখি যাইতে দেখি, তখন আমরা মনে মনে কল্পনা করি, দেখো, একে অন্যরে ডাকিয়ার কই, দেখো কত সুন্দর হরিণ দৌড়াইয়া দৌড়াইয়া যার। এই ঘোষণা করার সাথে সাথে হরিণ ডাক দিয়া কয়, ও আল্লাহর বন্দা, আমারে তুমরা সুন্দর করায়, আমার সুন্দরর কথা আল্লাহর কোরআনো নাই। তুমি যে সুন্দর, তুমার সুন্দরর কথা আল্লাহর কোরআনো আছে। কও সুবহানাল্লাহ। আমরা জঙ্গলর যখন পাখি দেখি, আর সুন্দর কই যে দেখো কত সুন্দর পাখি যার, ওই সময় আমরা বড় খুশি অই, সুন্দর পাখি দেখলাম। মুসলমান বাবারা, আমার ভাইয়াইন অকল, ওই সময় পাখি আপনার আওয়াজ দিয়া বলে, আল্লাহর বন্দা, আমারে সুন্দর কইও না, আমার সুন্দরর কথা আল্লাহর কোরআনো নাই। তুমি যে সুন্দর, তুমার সুন্দরর কথা আল্লাহর কোরআনো আছে। কও সুবহানাল্লাহ। জুরে কইতায় না সুবহানাল্লাহ? মুসলমান বাবারা, শুধু আল্লাহ সুন্দর বানাইছইন তা নি? না, না, অন্য আয়াতর মধ্যে আল্লাহ পাক বলেন, "ওয়ালাকাদ কাররামনা বানি আদম।" আল্লাহ পাক বলেন, তামাম পৃথিবীর মধ্যে আমি আল্লাহ বনি আদমরে, আদম সন্তানরে সব চাইতে শ্রেষ্ঠ বানাইছি। জুরে কও সুবহানাল্লাহ। কেমন শ্রেষ্ঠ বানাইলাম? ফিরিস্তা দিয়া আদমর সামনে সেজদা করানি লইছইন। সুবহানাল্লাহ কও। তাহলে শ্রেষ্ঠ নি না শ্রেষ্ঠ নায়? রহমতর ফেরেশতা দিয়া আল্লাহ পাক আদমরে সেজদা করানি লইছইন। আল্লাহ হযরতে আদম আলাইহিস সালাতু ওয়াস সালামরে যখন বানাইলা, বানানির পরে আল্লাহ ফেরেশতারে অর্ডার করলা, "ও ফেরেশতারা, তুমরা আমার আদমরে সেজদা করো।" কোরআনে কারীমর ভিতরে আল্লাহ পাক বলেন, "ওয়া ইয ক্বালা রাব্বুকা লিল মালাইকাতি ইসজুদু লি আদম।" আল্লাহ পাক বলেন, "ও ফেরেশতারা, আমার আদমরে সেজদা করো।" মুসলমান বাবারা, আল্লাহ পাক অর্ডার করার সাথে সাথে সমস্ত ফেরেশতারা তাজিমার্থে, সম্মানার্থে আদমরে সেজদা করছইন। কও সুবহানাল্লাহ। তাহলে মর্যাদাশীল আল্লায় আমরারে বানাইছইন না বানাইছইন না? রহমতর ফেরেশতা দিয়া সেজদা করাই। খালি ইবলিসে করছে না। কে করছে না? মাতো না কেনে? ইবলিসে, আজাজিলে করছে না। ফাসাজাদু, সবাই সেজদা করলো, ইল্লা ইবলিস, কেবলমাত্র এই আজাজিলে করলো, ইবলিসে করলো। আল্লায় জিকাইলা, কিতা লাগি করলে না? আল্লায় জিকাইলা, কিতা লাগি না? ভাই, ওবা খেয়াল করো, প্রতিদিন না, ওবা সব। আল্লায় ফরমাইলা, কিতা লাগি করলে না? আজাজিলে কইলো, "আনা খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন।" আমারে তুমি আগুন দি বানাইলায়, এরে তুমি মাটি দি বানাইলায়। আগুনির কাম অইলো উপরেদি যাওয়া, মাটির কাম অইলো নিচেদি যাওয়া। আমি তো মাটির চাইতে দামি, আমি তো সম্মানী, আমি কেমনে সেজদা করমু? প্র্যাকটিসর ব্যাপার আছে, কও নাউজুবিল্লাহ। আমি যে, আমি তো এখান, এটা বড় অহংকারী। আজকে সমাজর ভিতরে আছে, আমি বেশি জানি, আছে না নাই? মাতো না কেনে? আমার মতো দামি কেউ নাই। আমি বড় মাওলানা সাহেব, আমি বড় মাস্টার সাহেব, আমি বড় ধনী, আমার গোষ্ঠী বড়, এই এলাকার মধ্যে আমার নেতৃত্ব চলবে, কারণ আমি সবচাইতে ধনী, আমার টেকার অভাব নাই, আমার গোষ্ঠী বড়, এই জন্য আমার সম্মান বেশি, আমার নেতৃত্ব চলবে। আমি অইমু মসজিদর প্রেসিডেন্ট, আমি অইমু মসজিদর সেক্রেটারি। এমন অহংকারওয়ালা মানুষ এই সমাজো আছে না নাই? মুসলমান বাবারা, অহংকারী করবা না। আমি বেশি জানি অহংকারী করবা না, আমি বেশি জ্ঞানী অহংকারী করবা না, আমি বড় বুজুর্গ অহংকারী করবা না, আমি তাহাজ্জুদ পড়নেওয়ালা অহংকারী করবা না। এই অহংকারীয়ে তুমারে জাহান্নাম পর্যন্ত পৌঁছাইয়া দিবে। ইবলিসে অহংকারী করার কারণে কানো পৌঁছাইছে? জাহান্নামো। আজাজিল বহুত দামি একজন ব্যক্তি ছিল, আল্লায় তারে মুআল্লিমুল মালাইকা, ফেরেশতার সর্দার বানাইয়া দিছলা। সুবহানাল্লাহ কও। কিন্তু অহংকারী আমিত্ব হামাই গেল, আমি বেশি জানি, আমি বড়, আমি দামি। এই অহংকারীর কারণে আল্লাহর অর্ডার মানল না। আবা ওয়াস্তাকবারা ওয়া কানা মিনাল কাফিরিন। অস্বীকার করলো আল্লাহর হুকুমরে অহংকারীর কারণে, আর সে কাফেরদের দলভুক্ত হইয়া গেল। কও নাউজুবিল্লাহ। মুসলমান বাবারা, আইজ এই জমিনো কেউ যদি অহংকার নিয়া চলে, সে হবে শয়তানের বন্ধু। কিয়ামতর ময়দানো তার হাশর হবে শয়তানের সাথে। কও নাউজুবিল্লাহ। আল্লাহর বান্দারা, যারা এই জমিনর মধ্যে বিনয়ের সহিত চলে, ছোট অইয়া চলে, আল্লাহ পাক এই জমিনর মধ্যে আল্লাহ তাদেরকে বড় বানাইয়া দেন। কও সুবহানাল্লাহ। শুধু জমিনো বড় বানাইবা তা নায়, কিয়ামতর ময়দানো ওই বান্দারে আল্লাহ পাক রব্বুল আলামিন উচ্চ মুকাম দান করবা। ও মুসলমান, যারা ছোট অইয়া জমিনো চলে, আল্লাহর কাছে দামি হয়ে যায়। শেখ রাফি রহমাতুল্লাহ আলাইহি নামে একজন বিখ্যাত বুজুর্গ, আল্লাহর ওলি, মসজিদো নমাজর মধ্যে যাইতরা, এমন একটা রাস্তা দিয়া যাইতরা, ছোট্ট রাস্তা। ওবায় থাকি একজন যদি আয়, ইবায় থাকি একজন যদি যাইন, ফাঁস দেবার কোনো লাইন নাই। ওবায় থাকি যাইন আইবা তাইন লামতা, অথবা ওবায় থাকি যাইন যাইতরা তাইন নালাত লামতা, নতুবা এই রাস্তা পার অইবার কোনো সুযোগ নাই। শেখ রাফি রহমতুল্লাহ আলাইহি রওয়ানা দিছইন। কতক্ষণ যাওয়ার পরে দেখইন ওবায় থাকি কুত্তা এগুয়া, কিতা? কুত্তা। আমনা সামনা অই গেছইন। শেখ রাফি রহমতুল্লাহ আলাইহি কইলা, "ওবা, তুই লামি যা নালার মাঝে, আমি মসজিদো যাইতাম, উজু উজু করিয়া আইছি।" এই কথা কওয়ার সাথে সাথে কুত্তার জবান আল্লাহ খুলি দিলাইলা। কুত্তায় ডাক দিয়া কইল, "ও শেখ রাফি, তুমি লামি যাও না।" সুবহানাল্লাহ কইতা নানি? মনে মনে চিন্তা করবায়, কুকুরে কিলা কথা কইল? আল্লাহ যদি কুকুররে কথা কওয়ায়, কুকুরে কথা কইতে কোনো অসুবিধা আছে নি রে বাবা? কুকুর কি? আল্লাহ যদি চান, শুকনা গাছেও কথা কইতে পারে, ঘটনা আছে না নাই? মসজিদে নববীর ভিতরে একটা কুটির মধ্যে এজান দিয়া আল্লাহর নবীয়ে খুতবা পড়িতা, ই কুটির নাম ছিল উস্তুনে হান্নানা। খেজুরর গাছর কুটি আছলো। আল্লাহর নবীয়ে যখন অর্ডার দিলা, "মিম্বর বানাও", মিম্বর বানানি শুরু হয়ে গেল। হঠাৎ করে সাহাবায়ে কেরাম শুনতে পায়, মসজিদে নববীর ভিতরে ওই খাজুরর শুকনা কুটিয়ে জারে জারে চিল্লাইয়া চিল্লাইয়া মানুষর মতো কান্দের। কও সুবহানাল্লাহ। সাহাবায়ে কেরাম আল্লাহর নবীর খেদমতো গিয়া কইলা, "ইয়া রাসূলুল্লাহ, মসজিদে নববীর ভিতরে যে কুটির মধ্যে এজান দিয়া আপনে খুতবা পড়িতা, ই কুটিয়ে খালি চিল্লাইয়া চিল্লাইয়া কান্দের।" নবীজি খবর পাইয়া মসজিদর মধ্যে গিয়া ঢুকলা, তাকাইয়া দেখইন হাছাউ তো কুটিয়ে কান্দে। জিকাইলা, "এ কুটি, কিতা লাগি তুমি এত কান্দো?" সঙ্গে সঙ্গে কুটির জবান খুলি গেল, মানুষর মতো কথা বলা শুরু করলো। কও সুবহানাল্লাহ। কুটিয়ে কইল, "ও আল্লাহর নবী, এতদিন পর্যন্ত আপনে আমারে এজান দিয়া খুতবা পড়ি নাই, এখন তো মিম্বর হয়ে গেছে, আপনে আমারে এজান দিয়ার খুতবা পড়িতা নায়, আমি তো আপনার ছোঁয়ার থেকে মাহরুম হয়ে গেলাম, এই জন্য আমি কুটিয়ে জারে জারে কান্দিয়ার।" কও সুবহানাল্লাহ। তো আল্লাহ চাইলে শুকনা কুটিও মানুষর মতো কথা কইতে পারে। সুবহানাল্লাহ কও। শেখ রাফি রহমতুল্লাহ আলাইহিরে কুত্তায় কইল, "আপনে লামি যাউক্কা না।" বলে, "না বাবা, তুমি লামো।" বলে, "অসুবিধা কিতা?" বলে, "তুই তো আস্তা গুদাবা, তোর তো শরীরও নাপাক, রুমও নাপাক, তুই নালাত লামলে এমন অসুবিধা নাই, কিন্তু আমি উজু করিয়া আইছি, নালার পানি বালা না, আমার শরীরো লাগলে ফিরিয়া গোসল করিয়া নমাজো যাওয়া লাগবো।" কুত্তায় ডাক দিয়া কইল, "ও শেখ রাফি, বুঝলাম আমি নাপাক, আমি লামি গেলে আপনে এই রাস্তা দিয়া যাইতে পারেন, আমার কোনো আপত্তি নাই, তবে একটা প্রশ্নর জবাব দিয়া যাও।" কিতা প্রশ্ন? "আমি দামি না তুমি দামি? এই জবাব দিলে আমি কুত্তা তুমারে রাস্তা দিয়া দিমু।" আল্লাহু আকবার কও। শেখ রাফি রহমতুল্লাহ আলাইহি চিন্তা করলা, কুত্তায় কর আমি দামি না তুমি দামি? যদি এখন তারে কই আমি দামি, তুই কুত্তার চাইতে আমি দামি, আর আমার যদি মরার পরে দুজখ অই যায়, তে তো আমি কুত্তার চাইতেও নিকৃষ্ট, জানোয়ারর চাইতেও নিকৃষ্ট। আর যদি কই তুই দামি, তে আমি আশরাফুল মখলুকাত, মখলুকাতর মধ্যে আমি মানুষ। কিলা কইমু তারে তুই দামি? মুসলমান বাবারা, শেখ রাফিয়া রহমাতুল্লাহ আলাইহি চিন্তা করলা, যুদি কয় আমি দামি, আর আমার মরণটা যুদি বেঅবস্থায় হয়, আমি যুদি জাহান্নামী হয়ে যাই, তাহলে তো আমার কুনু উপায় নাই, জঙ্গলর চারপাই জানোয়ার থেকেও আমি খারাপ। এই জন্য শেখ রাফিয়া রহমাতুল্লাহ আলাইহি কুনু কথা না কইয়া সঙ্গে সঙ্গে ওই রাস্তার থাকি নালার পানির মধ্যে লামি গেলা। কও সুবহানাল্লাহ। তার মানে কুকুররে বুঝাইয়া দিলা, "কুকুর, তুই দামি, আমি ছোট মানুষ, আমি তোর কাছে বড় হইতে চাই না।" ওই রাত্রে শেখ রাফিয়া রহমাতুল্লাহ আলাইহি ঘুমাইছইন। কুকুরর সামনে নিজরে ছোট বানানির কারণে আল্লাহ পাক খুশি হইয়া ওই রাত্রে শেখ রাফিয়া রহমাতুল্লাহ আলাইহিরে বিশ্ব নবীর লগে মুলাকাত করাইয়া দিছইন। সুবহানাল্লাহ কও। যারা নিজে নিজরে ছোট বানায় চলে, এরা এই জমিনর মধ্যে বড় হয়ে যায়। শুধু এই জমিনো বড় হয় তা না, কিয়ামতর ময়দানো এদেরকে আল্লাহ উচ্চ মুকাম দান করবা। কও সুবহানাল্লাহ। এই জন্য আমি বেশি জানি অহংকারী করবা না, আমার মতো বড় আলিম কেউ নাই অহংকারী করবা না, আমার মতো জ্ঞানী কেউ নাই অহংকারী করবা না, আমার মতো ধনী কেউ নাই অহংকারী করবা না, আমার মতো গোষ্ঠীওয়ালা বড় কেউ নাই অহংকারী করবা না। এমন অহংকারী লইয়া জমিনর মধ্যে যারা চলে, এরা ধ্বংস। আর আল্লাহ পাক মরার পরে এদেরকে ঘোষণা করবা, "ওই জাহান্নামর দরজা দিয়া ঢুকো।" এটাই হলো তকব্বুর আর অহংকারী করনেওয়ালার স্থান। কও নাউজুবিল্লাহ। আমরা অহংকারী করতাম না, হাত উঠে বলেন ইনশাআল্লাহ। মুসলমান বাবারা, বলতেছিলাম, আল্লাহ পৃথিবীর সব মখলুকর ভিতরে মানব জাতিরে সুন্দর করি বানাইছইন, শ্রেষ্ঠ বানাইছইন, ফেরেশতা দিয়াও আল্লাহ মর্যাদা দিছইন। ও মুসলমান, এই শ্রেষ্ঠ এবং সুন্দর বানানির একটা কারণ আছে না নাই? আছে না নাই? নিঃসন্দেহ একটা কারণ আছে। এত সুন্দর করি কেন বানাইলা? আল্লাহর একটা উদ্দেশ্য আছে। এই উদ্দেশ্যটা কিতা? কোরআনে কারীমর ভিতরে আল্লাহ পাক বলেন, "ওয়া মা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন।" আল্লাহ পাক রব্বুল আলামিন বলেন, মানুষ এবং জিন জাতির সৃষ্টি করেছি কেবলমাত্র আমার গোলামির জন্য। ও মুসলমান, আজকে তোমারে আমারে সবচাইতে সুন্দর করি বানাইলা, চন্দ্রর চাইতে সুন্দর, নক্ষত্রর চাইতে সুন্দর, আসমানর চাইতে সুন্দর, জমিনর চাইতে সুন্দর, পৃথিবীর সব মখলুকাতর চাইতে সুন্দর, সুন্দর করি বানাইছইন একমাত্র মহান আল্লাহ রব্বুল আলামিনর গোলামি করার জন্য। কও সুবহানাল্লাহ। আল্লাহর গোলামি করিয়া তুমি আমি যদি যাই, আল্লাহর প্রত্যেকটি নির্দেশনা মানিয়া যদি জমিনর মধ্যে তুমি আমি চলি, প্রতিটা কদমে কদমে যদি আল্লাহর হুকুমর অনুসরণ করি, নবীর তরিকার অনুসরণ করিয়া যদি চলি, তাহলে আমার আল্লায় কিতা কইতরা শুনো, ইন্নাল্লাযীনা আমানু ওয়া আমিলুস সালিহাতি উলাইকা হুম খায়রুল বারিয়া। আল্লাহ পাক বলেন, নিশ্চয় যারা ঈমান আনছইন, যারা পড়ছইন লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ, এই কালিমা পড়ার পর ওয়া আমিলুস সালিহাত, ভালো আমল করছে, আমলে সালেহ বনি গেছে, কোনোদিন কোনো মানুষর ক্ষতির মধ্যে যায় নাই, অহংকারী করে নাই, মানুষর গীবত করে নাই, মানুষর চুগলি করে নাই, মানুষর আপনার আমানতর খেয়ানত করে নাই, অন্যর জমিন ঠেলে নাই, ও মুসলমান, অন্যর হক নষ্ট করে নাই। আল্লাহ পাক রব্বুল আলামিনে ফরমাইতরা, ওয়া আমিলুস সালিহাত, ভালো আমল করছে, নেক আমল করছে। ও মুসলমান, তাদের সম্পর্কে আল্লায় ফরমাইতরা, উলাইকা হুম খায়রুল বারিয়া, এরা হলো আমার পৃথিবীর সব মখলুকর ভিতরে আবার শ্রেষ্ঠ। কও সুবহানাল্লাহ।